ท่าน ชีวิตของฆราวาสกะจะเป็นอีกแบบหนึ่ง ชีวิตของพระเจ้าพระสงฆ์สิเป็นอีกแบบหนึ่ง ชีวิตของฆราวาสนั่นกะเป็นการชอบสนุก ชอบม่วน ชีวิตของฆราวาสนั้นจะทำอะไรลงไป ก็ทำได้ตามใจตัวเอง บ่มีผู้ใดมาห้าม บ่มีผู้ใดมาปราม ว่าแต่ให้อยู่ในกรอบ อยู่ในรอย อยู่ในขอบข่ายกฎหมายบ้านเมือง อยู่ในประเพณีและวัฒนธรรม ขนบธรรมเนียมประเพณีอันดีงาม ถ้าญาติโยมผู้ใดปฏิบัติตามนี้ เฉกชินนี้แล้ว จะไม่ถูกการตำหนิติฉินนินทา แต่ว่าชีวิตเฮากะ บางคนกะนอนแต่ตี 3 ตื่นแต่ตี 3 นอนบ่หลับ ป๊าด มาคักแท้แม่นวลเนี่ย แต่นั่นก็คือเป็นชีวิตของฆราวาสที่จะต้องดำเนินไปตามสภาวะ ตามสภาพต่างๆ แต่ทีนี้ชีวิตของการเป็นสมณะ การเป็นพระเจ้าพระสงฆ์ ผู้ดำรงพระวินัย อยู่ในกรอบหลายกว่าโยม สิ่งที่โยมเฮ็ด พระเจ้าพระสงฆ์บ่เฮ็ด สิ่งที่บางอันโยมทำ ชีวิตของการเป็นบรรพชิตบางอย่าง เราก็ทำไม่ได้ ทำไม่ได้เพราะว่ามีกฎ มีระเบียบ มีข้อห้าม ไม่ให้เราทำ นะ ฉะนั้นเมื่อโยมทำผิดจารีตประเพณี ทำความเห็นไม่ตรง พระเจ้าพระสงฆ์นี่แหละจึงเป็นผู้ชี้แนะแนวทางให้เรา ให้บรรพชิตและก็คฤหัสถ์เนี่ย เดินเคียงคู่ไปด้วยกัน เดินไปนำกัน แต่ว่าหั้งไปคนละเส้น แต่ว่าหั้งไปนำกัน ญาติโยมคิดออกบ่ ไปคนละเส้น แต่ว่าไปนำกัน คืออย่างหนทางเนี่ย ต่างคนก็ต่างไป แต่มันก็ไปด้วยกัน รถเนี่ยวิ่งเลนซ้าย ต่างคนต่างไปซ้าย ไปด้วยกัน แต่ไปคนละทางกัน วิ่งซ้ายเหมือนกัน เนี่ยญาติโยม ฉะนั้นชีวิตของญาติโยมก็มีดื่ม มีกิน มีเล่น มีเสพ เป็นตามธรรมดา แต่ทีนี้พระพุทธองค์ตรัสว่าสิ่งที่เราดื่ม สิ่งที่เราเล่น สิ่งที่เรากิน สิ่งที่เราทำนั้น บางอย่างมันเป็นอบายมุข คำว่าอบายมุข ญาติโยม อบายมุขนี่ก็คือมันมีอยู่หกประการ ญาติโยม อบายมุขนี่มีอยู่หกประการ ญาติโยม ข้อที่หนึ่ง ดื่มน้ำเมา ข้อที่สอง เที่ยวดูการละเล่น ข้อที่สาม เที่ยวกลางคืน ข้อที่สี่ เล่นการพนัน ข้อที่ห้า คบคนชั่วเป็นมิตร ข้อที่หก เกียจคร้านทำการงาน นี่เป็นอบายมุขทั้งหกข้อ โอ้ เที่ยวดูการละเล่นนี่ก็เป็นอบายมุขเว้ย ไปเบิ่งหมอลำนี่ก็เป็นอบายมุขนี่เนาะ ไปเบิ่งหมอลำซิ่ง ไปเบิ่งหมอลำนี่ก็เป็นอบายมุข โอ้ บัดใดนะ ข้อที่หนึ่ง ดื่มน้ำเมา ญาติโยม ธรรมดาชีวิตของฆราวาสญาติโยม ไอ้ที่เว้าที่เทศน์นี่บ่ได้ตำหนิญาติโยมประการใด แต่พยายามอธิบายให้โยมได้เข้าใจว่าสิ่งที่ทำเนี่ยมันเป็นอบายมุข เฮาก็ฟังเทศน์เพื่อจะได้เตือนสติตัวเอง จะได้เตือนจิตเตือนใจตัวเองไม่ให้หลงผิดในสิ่งนั้น การดื่มน้ำเมา การดื่มสุรามันก็มีบ้าง มีการสังสรรค์บ้าง สังสรรค์บ้าง มีการกินบ้าง งานบวช งานแต่ง งานบุญ ขึ้นบ้านใหม่ ลงบ้านเก่า มันก็ต้องมีน้ำเมาแน่ล่ะ แม้ตั้งแต่แม่ ครัวทำกับข้าวทำอาหาร มันก็มีน้ำเมาให้ดื่มเป็นธรรมดา เป็นการเฉลิมฉลอง เป็นการสังสรรค์ แต่ถ้าเรากินน้อยกินเป็น มันก็ให้คุณ แต่ว่าเรากินมากมันก็ให้โทษ เนี่ย อบายมุขที่พระพุทธองค์ตรัสไว้ว่าการดื่มน้ำเมาเนี่ย สุราเหล้าเบียร์สิ่งต่างๆ ที่แอลกอฮอล์ดื่มเข้าไปแล้ว มันทำให้เปลี่ยนนิสัย ยายอ๋อมแอ๋ม มันทำให้เปลี่ยนนิสัย ดื่มเข้าไปแล้ว เห็นพ่อเห็นแม่ก็ไม่ บางทีไม่รู้จักพ่อจักแม่ โบราณว่ากินจอกหนึ่งนี่พอแซกแงก กินเส้าสองนี่ จอกสาม จอกสี่ จอกห้า ไปเรื่อยๆ กินฮอดจอกแปด เข้าอยู่เล้าก็คิดอยากขาย จอบละบาทก็สิขาย กินจอกเก้านี่เห็นพี่น้องว่าแม่นเมียพู้นแหล้ว กินจอก 10 ก็ตึงลึงตึงก็ลึงตึงลึงตึง ลมบ่พัดก็ล้มตึง นอนนิ่งบ่ติงพู้นแหล้ว เนี่ยนะ กราบนมัสการ เจอกันหนองสะแบงจ้า เจอกันหนองสะแบง จะไปฉันเพลนู่นละ ยายอ๋อมแอ๋ม เนี่ย ฉะนั้นมันก็มีการสังสรรค์บ้าง ญาติโยม ยายอ๋อมแอ๋ม ถือว่าเป็นเรื่องธรรมดา แต่ว่าพระเทศน์ให้ฟัง เราก็นำไปคิดพิจารณาไตร่ตรอง ว่า สิ่งที่เราทำเนี่ย มันให้คุณหรือให้โทษ ถ้ามันให้โทษมาก บางอย่างเราก็ควรละควรเลิก แม่นวลเอ้ย แม่น้องเอก มื้อวานนี่นั่งเบิ่งข่าว คนคนหนึ่งติดเหล้าแฮง ผู้น้อยๆ จ่อยๆ คนอายุหลายแล้วเด้ อายุ 50 60 พุ้นละ น้อยๆ จ่อยๆ จ่อยๆ คือน้องเอกนี่ล่ะ สูงๆ คือน้องเอกนี่ล่ะ หุ่นแบบน้องเอกเลย แต่อายุหลายแล้ว 50 60 บัดนี้ท้อง บัดเนี่ย เพลีย ท้องอะ ท้องใหญ่ ผู้ชายเด้ ท้องอ่างลาง บักใหญ่ เอ้ย เอาบาตรพระไปใส่ท้อง อาตมาว่าสิใส่อยู่ห้าหน่วยพุ้นล่ะ ท้องคนนั่นน่ะ ท้องจั่งใดปานแม่มารท้อง 9 เดือนนี่ ไอ้อันยังน้อยนะ แม่มารท้อง 9 เดือนนี่ท้องใหญ่เด้ แต่ว่าแม่มารท้อง 9 เดือนนี่น้อย น้อยกว่าท้องเท่าพ่อใหญ่นั่น ติดเหล้ากินเหล้า แม่บัวไหลท้องใหญ่ ตาย ตับมันบ่ทำงาน ตับมันปล่อยน้ำเสียออกมาในท้อง จะว่าโรคอีหยังดอก โรคท้องใหญ่ คือแม่ญิงท้อง 9 เดือน กินเหล้าหลายพะนะ แต่เลียตนชาตินะ เนี่ยญาติโยม ฉะนั้นข้อที่หนึ่ง อบายมุขก็คือดื่มน้ำเมา ข้อที่สอง เที่ยวกลางคืน บ้า เว้าพื้นเที่ยวกลางคืนนี่ พวกกลางคืน เที่ยวกลางคืนนี่ กลางคืนนี่มันเป็นนกเค้าเนาะ ยามมื้อเช้าเป็นอีเกีย ลูกหลานผู้ใดเป็นแบบนี้บ่ พ่อใหญ่แม่ใหญ่นะ กลางคืนเป็นนกเค้า ยามมื้อเช้าเป็นอีเกีย อาตมาช่วงหนึ่ง ช่วงอายุ 18 ปีนั่น ช่วงเรียนจบ เรียนจบใหม่ๆ มักเที่ยวยามคืน แต่ว่าเที่ยวก็เที่ยวแบบบ่ได้เสียเงินเสียทองดอก มันมีหมู่เนาะ เที่ยวก็บ่ได้ไปหาเที่ยวกินเหล้ากินยาเลย กินเหล้ากินยากินบ่ค่อยเก่ง กินเป็นอยู่แต่ว่ากินบ่เก่ง อันไปเที่ยวนั่น ไปนำหมู่กันนี่ล่ะ ก็บ่ได้ไปในสิ่งที่บ่ดีเด้ ก็แค่กลางคืนมันบ่อยากนอนซื่อๆ ไปนั่งคุยกันเว้ากัน ดีดกีตาร์ร้องเพลง อาตมาก็ลำไปเนาะ ม่วน ม่วนซื่อๆ แต่ว่าหากบ่ได้ไปหากินเหล้ากินเบียร์ บ่ได้ไปหาสูบยา บ่ได้หายาม่งยามา ไปห้องอาหารนี่ไปอยู่ แต่ว่าหากบ่ได้กินเบียร์ สมัยตะกี้มันมีอาหาร ห้องอาหารที่หยอดเหรียญเนี่ย ตู้หยอดเหรียญ ข้อยเป็นคนมักดนตรีเนาะ มักดนตรี มักเพลง ไปหยอดเหรียญกะร้องเพลง เที่ยวแบบนี้ บ่ได้เที่ยวแบบเสียเงินเสียทอง เที่ยวกินเหล้ากินยา เที่ยวในทาง บ่ได้เที่ยวแบบนั้น ไปเบิ่งหมอร้องหมอลำจั่งซี้ เบิ่งอยู่ ญาติโยม บางทีชีวิตเฮามันก็อยากมักม่วนเด้ มันก็อยากจะรีแลกซ์บ้างนะ หมอร้องหมอลำไสก็อยากไปนี่ สิ่งเหล่านี้มันเป็นอบายมุข ญาติโยม ข้อที่สาม เที่ยวดูการละเล่นนี่นะ ที่อาตมาว่า โอ้ หมอร้องหมอลำนี่ มันก็เป็นการละเล่น แต่เรานานๆ ทีไปเราก็ไม่เป็นไร นานๆ ทีปีหน เฮาก็ไปฟังเนาะ มันก็ม่วนเนาะ หมอร้องหมอลำ ดนตรี ตึบ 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 ตึง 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 ฉี่ โบ้ย ม่วนแท้เด้ นะ มันเกิดความสนุกสนานขึ้น แต่เราก็ไปบางครั้งบางครา มันก็บ่เป็นหยังดอก ญาติโยม พี่น้อง แต่เราอย่าไปหลงนะ ในหกข้อนี้ให้พิจารณาว่า ข้อไหนมันเหมาะ ข้อไหนมันดี ข้อไหนมันควร ญาติโยมอันเป็นที่รักทั้งหลาย ข้อที่สี่ เล่นการพนัน ข้อนี้ห้ามเลย อาตมาบอกเลยว่า มีเงินหมดเงิน มีนาหมดนา มีบ้านหมดบ้านเนี่ย ข้อเนี่ย ข้อเล่นการพนันนี่ไม่ใช่ธรรมดา เนี่ย อย่าไปหลงผิด อย่าได้เข้าไปมั่วสุมกับเรื่องแบบนี้เด็ดขาด คันผู้ใดติดแล้วเนี่ย โอ้ย ญาติโยม ตอนสมัยอาตมาทำงานอยู่กรุงเทพฯ ปี พ.ศ. 2553 ลูกน้องเล่นพนันบอล มื้อนี้คู่ใดสิชนะ มื้อนี้คู่ใดสิชนะ มีโพยบอลมาให้ขีดให้ติ๊ก เขียนชื่อ ฝากเงินฝากทองกันไป เล่นแล้วเสียเงินเสียทองบ่แม่นน้อยๆ รับจ้างกินแค่มื้อละ 200 แต่ว่าจ่ายมื้อละ 400 จ่ายมื้อละ 300 นั่น หลงพนันบอล พนันหยังกะซั่นล่ะ กุ้งไก่ไฮโลเนี่ยเป็นการพนัน ตีกงตีไก่ก็เป็นการพนัน เอาเงินเอาคำเนี่ยไปลง หนึ่งมันเสียเวลาโยม แต่ว่าคนที่เขามักเล่นนี่ เขาบ่บอกว่าเสียเวลาดอก มันสนุก มันเพลิดเพลิน แต่ความเพลิดเพลินของเรานี่แหละ ทำให้เสียเวลา ทำให้เสียเงินเสียทอง ไปเล่นการพนันมา เล่นไพ่เล่นไฮโลมา หมดเงิน ผิดกันกับลูกกับเมียอีก นั่นทำให้ครอบครัวแตกแยก ทำให้ครอบครัวไม่สบายใจ อย่าได้หลงผิดในการมั่วสุมการพนันเด็ดขาด เนี่ย โดยเฉพาะในช่วงนี้ แต่ละถิ่นแต่ละที่แต่ละหมู่บ้านนี่ มีการตายเยอะแยะนะ ญาติโยม แต่ว่าการตายแต่ละงานนั้น บางงานก็อนุญาตให้เล่นการพนัน แต่บางงานก็ไม่อนุญาตให้เล่นการพนัน แต่ส่วนมากบ่มีผู้ใดเขาอนุญาตดอก ไปขอเจ้าภาพ เจ้าภาพเขาให้เล่นก็เล่น เจ้าภาพเขาบ่ให้เล่นก็บ่ให้เล่น ก็บ่เล่น เป็นเรื่องเป็นราวมาก็ขึ้นโรงพัก ขึ้นนั่นนี่อีก ขี้คร้านเว้า นะ นี่แหละโยมที่ไปเล่นไพ่แน่ เล่นไฮโลแน่ นะ ฉะนั้นสิ่งเหล่านี้มันเป็นอบายมุข ทำให้หมดเงินหมดทอง เสียเงินเสียทอง อย่าได้หลงเข้าไปเล่นเด็ดขาด เดี๋ยวนี้แฮ่ง โอ้ย ญาติโยม บ่ต้องหาแต่งานศพดอก ในโทรศัพท์นี่ ไปปั่นบาคาร่า ผู้ลางคนหมดเงินเป็นแสน ผู้ลางคนหมดเป็นล้าน อิหยังล่ะ อยู่ในนี่แหละ ในโทรศัพท์นี่ คันมีอินเทอร์เน็ตก็เล่นการพนงพนัน โอนเงินโอนคำ เสียไฮโลงไฮโล โพงไพ่ แม่นหมดตั๊ว อยู่ในเนี่ย ในโทรศัพท์นี่ นี่ ญาติโยม นี่ล่ะ ฉะนั้นแล้วเราเนี่ย แต่ว่ารุ่นพ่อรุ่นแม่ พ่อใหญ่แม่ใหญ่นี่ ผู้ฟังอยู่นี่นี่ คือสิบ่เล่นการพนันดอก โอ้ นมัสการหลวงพี่ ผมบ่เล่นนะครับ โอ้ หล่าเวียนใดนาย สำบายดีบ่ เกี่ยวข้าวเกี่ยวน้ำไปหล่าเอ้ย หลวงพี่บ่ได้ไปยามจักเทื่อ เนี่ย บ่มีโอกาสได้ไปเทศน์ทางพุ้นจักเทื่อ อีพ่ออีแม่สำบายดีบ่ล่ะ นี่แหละ อย่าได้หลงเข้าไปญาติโยมนะ ต่อไปข้อที่ 5 คบคนชั่วเป็นมิตร โอ้ อันนี้นี่ ตกหมู่แฮ้ง ก็ต้องเป็นแฮ้งนำเขาเด้ คันคบคนชั่วเป็นมิตร ตกหมู่ดีก็ดีนำเขาไป ญาติโยม เนี่ย ฉะนั้นไม่ธรรมดา ญาติโยมปู่ย่าตายาย ฉะนั้นคนที่เราคบนี่ เห็นบ่ แต่ก่อน แต่กี้แต่ก่อน ผู้เฒ่าผู้โถ สิให้เอาเมียเอาผัว เพิ่นให้เฮานี่เบิ่ง เบิ่งช้างให้เบิ่งหาง โบราณว่า เบิ่งนางให้เบิ่งแม่ สิเบิ่งให้คักแน่ เบิ่งฮอดเฒ่าแก่วงวาง กกเค้า กกเหง้าเหล่าเชื้อ เพราะว่าหยัง เพราะว่าย้านลูกได้ผัวบ่ดี ย้านลูกได้เมียบ่ดี นะ คันห่าบักนี่มันขี้เล่นการพนัน บักนี่มันกินเหล้ากินยา ครอบครัวนี่ซุมนี่มีแต่เล่นแต่กิน แต่กี้เพิ่นเลือกซุมเลือกแซง เลือกหน่อเลือกแหนง เลือกตระกูล เพราะว่าหยัง เพราะว่าย้านลูกตัวเองนั่นลำบาก ย้านลำบากย้อนผัว ย้านลำบากย้อนเมีย ต้องให้เบิ่ง ย้านบักนั้นมันเป็นคนชั่ว ย้านมันเลี้ยงบ่กุ้ม ย้านเลี้ยงพ่อเลี้ยงแม่บ่กุ้ม ย้านเลี้ยงลูกเลี้ยงเต้าบ่ขึ้น หันมีลูกมีเต้ามันลำบาก นั่นล่ะ เบิ่งให้มันฮอด เบิ่งให้มันถึง เบิ่งใจคน นะ ฉะนั้นสิเอาผู้ใดมาคบค้าสมาคมด้วย ต้องเบิ่งว่าคนนั้นเขามีเกรดไหม มีคุณภาพไหม ต้องเบิ่งให้มันดี คนที่คุณภาพนี่ล่ะ มันถึงดี นะ เจริญพร ยายน้องดิว นะ นี่ล่ะ ต้องดูให้ถึง นะ ดิวนี่มันเซากินเหล้ากินเบียร์ไป ยายดิวนี่ ซุมื้อนี้เขาเรียกเอง มอมเอ้ย แม่นอยู่แม่ ซุมื้อนี้เขาเรียกเอง ปลูกเฮือนก็ตามใจผู้อยู่นั่นล่ะ แขวนอู่ก็ตามใจผู้นอน นั่นล่ะ คนเฮานี่ มันถืกชะตากัน คันคนมันดีนั่นกัน มันปาบกันโลดล่ะ มื้อวานนี้กัน มื้อนี้สิเผาผีเนาะ อยู่บ้านโคกลามนี่ เว้านี่ก็ถิ่มนี่ซะเนาะ อันผู้ชายวัยรุ่นนี่ล่ะ อีหนึ่ง บักหนึ่งมันมาจัดผ้าจัดเมรุเนาะ จัดผ้าจัดเมรุ อีนางนี่ก็ไปถ่ายรูปเซลฟี่เจ้าของ ยกกล้องมาถ่ายรูป ผู้ชายก็มาหอมแก้มถ่ายรูป โอ้ย ในวัดเนาะสู สูก็ยังสิมาดมกันในวัดอยู่ซั่น อันสูบ่คาวกันติในใจเจ้าของนั่นนะ เหี่ยแตกเหี่ยแตน สูก็ยังสิมาดมกันอยู่เนาะ ซั่นดอก โอ้ยเนาะ กูก็แฮ่งแต่บ่ได้เห็นอันจังซี้มาโดนละ สูก็ยังมาพ้ออยู่ในวัดอยู่เนาะ ซั่นดอก คันจะแม่นโพด จะแม่นโพดโต บัดสิย่างไปเข้าห้องน้ำ บัดไปพ้อพอดี มาดมกันอยู่ในวัด โอ้ คนเฮานี่ มันอยู่ใกล้กันนี่ มันบ่ได้ตั๊วล่ะเนาะ บัดใดเนาะ คันผู้บ่าวผู้สาวนี่ มันเที่ยวอยากกอด อยากหอม อยากดมเอาโลด นี่แหละ ฉะนั้นแล้วเราต้องดูว่าคนที่จะมาเ เป็นเพื่อนเราเนี่ย มันเป็นคนดีบ่ นี่ อยู่ในนี่เฮามาเป็นเพื่อนกันเด้นี่ เนี่ย แม่นวลก็เป็นเพื่อนอาตมา แม่น้องเอกก็เป็นเพื่อนอาตมา ป้านวลก็เป็นเพื่อนอาตมา แม่บัวไหลก็เป็นเพื่อนกัน เรามาเป็นเพื่อนกัน เป็นเพื่อนที่ดีต่อกัน เป็นเพื่อนในเฟซบุ๊ก เป็นทั้งแม่ เป็นทั้งลูก เป็นทั้งญาติธรรม เป็นอะไรหลายๆ อย่าง นี่ แม่นวล นี่แหละมาเป็นมิตร บางทีลูกนี่ก็เป็นเพื่อน เป็นมิตรได้คือกันเด้ บางทีป้าลุงสูงต่ำก็เป็นเพื่อน เป็นมิตรได้เหมือนกัน ได้คือกัน โยมพ่อโยมแม่ศรัทธาญาติโยม อันนี้คือข้อที่ 5 คบคนชั่วเป็นมิตร ข้อที่ 6 เกียจคร้านทำการงาน เด็กน้อยซุมื้อนี้พ่อแม่เฮ็ดให้หลายโพด พ่อแม่ย้านแต่ลูกแต่เต้าบ่สบาย ย้านแต่ลูกแต่เต้าลำบาก บ่คือสมัยแต่ก่อน สมัยแต่ก่อน สมัยแม่นวลเป็นสาว แม่น้องเอกเป็นสาวนี่ ไปฟังลำมายามกลางคืนนี่ อดหลับอดนอน ฮอดเวลาดำนานี่ 6 โมงเช้าต้องตื่นขึ้นไปดำนา แม่นบ่นี่ แม่นวล ป้านวล แม่น้องเอก แม่บัวไหล ต้องตื่นไปเด้ สิมานอนตะเว็นแย่ดากบ่ได้เด้ อดหลับอดนอน สิไปเบิ่งหมอลำมานี่ ต้องไปเบิ่งหมอลำบุญกฐินมานี่ ต้องไปตื่นขึ้นมา ต้องไปเกี่ยวข้าวเด้ สมัยแต่กี้น่ะ สิมาอดตาหลับขับตานอนบ่ได้เด้ สิมานอนตื่นตะเว็นแย่ดากตามใจตัวเอง สำบายตัวเองนี่บ่ได้เด้ ฮอดเวลาเกี่ยวข้าว ต้องไปเกี่ยวข้าว ต้องลุกขึ้นไปกู้ข้าว ไปตากข้าว นั่น อีพ่ออีแม่ สิมานอนตื่นสวยจังซี่บ่ได้ดอก ญาติโยมนะ สิมาค้านการทำงานบ่ได้ สิมานอนเหมิดมื้อเหมิดเว็นคือซุมื้อนี้บ่ได้ ซุมื้อนี้ย้านแต่ลูกนอนบ่อิ่มให้ลูก ว่าซั่น นอนเหมิดมื้อเหมิดคืน เหมิดเว็น ลางอ้ายตื่นเที่ยงตื่นบ่าย 2 ก็มีนะ เพิ่นว่านักปราชญ์นอนสี่ เศรษฐีนี่นอนหก ยาจกนอนแปด คนบ่มีแนวสิแตกนอนแม่มันเหมิดมื้อ อันนี้อาจารย์อำนวยเพิ่นต่อท้ายให้ นี่แหละ ฉะนั้นต้องขยันทำมาหากิน ต้องตื่น เนี่ย สมพ่อพวกใดขี้คร้านนี่ มาบวชนี่ก็ขี้คร้านบ่ได้นะ ญาติโยม เพราะว่าหยัง พระนี่นอนน้อยตื่นเร็ว นอนดึกตื่นเช้า นอนนี่ 3 ทุ่ม 4 ทุ่มต้องนอน ตื่นละตี 3 ตี 4 ตื่นมาทำวัตร ลางคนมันขี้คร้าน ขี้คร้านทำวัตร ขี้คร้านสวดมนต์ อยู่การเป็นพระบ่ได้ ต้องลาสิกขา ลาเพศออกไป ไปนอนให้มันอิ่มนะ ความขี้คร้านมันครอบงำการเป็นพระเจ้าพระสงฆ์ พระเจ้าพระสงฆ์นี่คันบ่สวดมนต์แล้วสิเอาศรัทธาไสมาเกิด ศรัทธามันบ่เกิดดอก คันบ่ทำวัตรสวดมนต์แล้ว นั่น ญาติโยม ฉะนั้นต้องเฮ็ด ต้องทำ ต้องลุกขึ้น ชีวิตพระคือกัน สิมาขี้คร้านก็บ่ได้ ชีวิตฆราวาส ฆราวาสญาติโยมก็คร้านบ่ได้ คันมีลูกเขยคร้านนี่บ่เอาเด้ บ่ได้กินข้าวดอก แม่น้องเอก แม่น้องเอกมีลูกเขยไป แม่น้องเอก แม่นวลนี่มีลูกเขยแล้ว ป้านวลก็สิมีลูกเขยแล้ว แม่บัวไหลก็สิมีแล้วนะ แต่ว่าแม่น้องเอกนี่บ่รู้ว่ามีบ่มีนะ ฉะนั้นนี่ล่ะ ญาติโยม ฉะนั้นวันนี้อบายมุขหกประกอบไปด้วยอะไรบ้าง หนึ่ง ดื่มน้ำเมา ญาติโยมพี่น้อง ยังจ้า แม่น้องเอกว่า สอง เที่ยวกลางคืนนะ สาม เที่ยวดูการละเล่น สี่ เล่นการพนัน ห้า คบคนชั่วเป็นมิตร หก เกียจคร้านการทำงาน นี่เด้อญาติโยม อบายมุขหกนี่ ให้เฮานี่ละ เฮานี่เว้น อย่าไปแตะ อย่าไปต้อง อย่าไปกระทำ ทำกะคันหลงตัวขึ้นไปกะรีบดึงตัวขึ้นมาเด้อญาติโยม เอาละ เวลามาฮอดบั้นสุดท้ายแล้ว ญาติโยมพี่น้องท่านสาธุชน ให้ไปนำธรรมะนี่ไปปฏิบัติ ไปเจริญรอยตาม เพื่อจะได้เกิดประโยชน์โสตถิผลแก่ตัวเอง ญาติโยมพี่น้องทุกๆ คน ทุกๆ ท่าน